在此略坐片刻。 哎，相公说得有理。相公，庭院有人。 啊，无妨，看他们也是行旅模样，说不定也是读书去的。 哎。 啊，这位仁兄请了，小弟有礼。 小弟这厢还礼。 请问仁兄尊姓大名，府居何处啊？ 小弟姓祝，名英台，乃是唐虞祝家庄人氏。 哦，祝仁兄。 敢问兄台是？ 啊，会稽梁山伯。 梁仁兄。 岂敢。 仁兄可是到杭城读书的？ 正是，请问你呢？ 我也去杭城访师去 哟。哦，好极，好极。 请坐。 请坐。 喂，你们是到哪里去的？ 到杭城去读书。 哎，我们也到杭城读书去的。 巧极了，小姐。 哎，小姐好端端的在家里，你提她做甚？ 啊，我想小姐要是能请出来读书，那就好了。 敢问仁兄莫非？ 仁兄有所不知。我家有个小姐妹，聪明伶俐上进台，描龙绣凤真能手，琴棋书画件件会。我此番杭城求名师，舅妹一心想同来，我以为男儿骨须经书读，女儿读书也应该，只怪我爹爹太固执，终于留下小舅妹。 妙哉高论，妙哉高论啊！仁兄论明仁义，志同道合称我心。男女同是父母生，女儿读书命 仁兄夸奖，岂敢岂敢。我以为天下男儿一般样，难得他愿为女子抱不平。 想这个良辰必有时间到，我有意与他结为兄弟们。啊，祝仁兄，小弟有言，只是难以启齿。 仁兄有何见教，你坦说吧。想山伯无穷有地，也无妹也无姐，意欲与你两结拜，未知仁兄可愿意？ 多承仁兄不见弃，定然结你成兄弟，从此读书有两半，小弟哪有不愿意？哎呀，少不更事，一十七岁了。 你道长者为兄，幼者为弟。 哦，如此你我对天一拜。 哎呀，这个旅途之中必带香烛，这便如何是好啊？ 哎呀，是啊，这个，不妨出土为香。 如此甚好。 请。 请。 请。啊，贤弟，贤弟先上，受兄一拜。 小弟也有一拜。 酒，来，来，见过相公。 哪里，见过梁相公。 见过梁相公。 起来。这贤弟，看天色不早，我们不如登程去吧。 啊。 四舅。 明熙，快挑起行装。 贤弟请。 梁兄请。 贤弟请啊。 梁兄请。 请啊。 请啊。求婚再挂念。 死丫头，不可胡言乱语。 小姐，你何苦瞒我呢？梁相公人品好，才学高，就像小姐这枚玉扇坠，洁白无瑕。 玉扇坠？ 难怪小姐要为他动心啊。 小丫头，今晚你可是疯了。 小姐， 快与我取衣来。 小姐，你偏生气，梁相公他未必想你。谁？ 贤弟，是我啊。 梁兄，哎呀，你是？ 贤弟，快开门！ 来了。 贤弟，哎呀，贤弟，你怎么了？ 你来做什么？我， 啊，你让我修改的文章，我替你改好了，怕明日先生要问，就连夜拿过来了。好，我这就走。 哎呀，谁让你走了？梁兄，请坐。 哎。 你先取茶来。 是。 哎呀，结拜兄弟哪有这许多客套？这是今朝热了，炎凉风寒，这衣衫也太单薄了。哎呦，哎呀，贤弟，怎么了？ 不要紧， 快坐下。哎，快坐下。哎呀，快把宣纸脱了，让我看一看。 哎呀，不要，不要嘛！啊，真的不要紧，你放心好了。 真的不要紧？ 嗯。 啊，那就好。贤弟，你出门在外，有什么事可要对我讲啊？ 梁相公，请用茶。梁兄他浑身宽多体谅，一番话暖心贴肺同梁兄。天下难得真情人，有的是你，我心欢畅。 良兄。 贤弟，快去看看文章改得可好？你看，你看看。 哎呀！你在看什么？ 贤弟呀，与我同窗3年整，今日忽见你儿怀恨，自有女子对儿怀，贤弟呀，你出这儿多为何因？ 啊，啥是我在儿怀恨？提起此事真笑死啊人。这家庄年年有庙会，层层叫我去拜观音。 哦。 你下次再要吓你猜，我就要。 贤弟不必怒气愤， 下次不可。 下次不可。 相公，要我一心到了。 贤弟，愚兄先告辞了。 良兄，走好。 小姐，是不是又真委屈？ 是啊，离家读书有三场哉，老夫子封封家书催我归啊。我与他同窗3载的情长，情同此山生死海，老夫从今你莫叫我梁哥哥。 梁兄，小弟讲错了。 下次不可。 下次不可。 爷爷你叫我莫叫。 贤弟请。 梁兄请。梁兄，我心有欢有笑。 愚兄无你不叫去。 梁兄，你我好一比，牛郎织女多恰巧。 你呀，梁兄，来。梁兄，你看这里口井。你看这井边两个人，一男一女笑盈盈。 啊？ 喏。 哎，愚兄明明是男子汉，你为何将我比女人？快走吧，离了井有一道，前面到了观音堂。 观音她是美丽妆，我与梁兄来拜堂啊。 贤弟越说越荒唐，两个男子怎拜堂？快走吧。 离了古庙往前走，三年过来一对女人，牧童骑在牛背上，上前三步一走。 只可惜对牛弹琴牛不动，可叹你梁兄本是女。 你是愚兄同了夫，谁叫你比来比去比上我？ 梁兄，梁兄，梁兄。句话，问梁兄，你家中可有妻房配？ 你早知愚兄未婚配，今日相问为何来？ 要是你梁兄亲自提，小弟替你来做大媒。 也你替我来做媒，大媒之亲竟是哪一位？ 就是我家小九妹，不知你梁兄可喜爱？ 九妹今年有几岁？ 她是与我同年。 啊？ 哦，乃是双胞胎。 九妹与你可相像？ 她品貌就像我英台。 大媒之人非肯不肯？ 家父祖母谢英台。 如此多谢贤弟来玉成。 梁兄有话交代来。我要你乞巧之情。 乞巧。 我家来。贤弟啊，我哪曾不想来访你？怎奈我学业未满不能回。 三伯。 啊，师母。 三伯，我看你心神不宁，不知有什么心事啊？ 这啊，弟子思念家乡。 思念家乡，那么就该回去呀。 师母。 三伯，我有一事正想问你。 师母有话请讲。 三伯，来。 是。 还是女穷才？ 师母，贤弟回家常挂怀，师母你问男问女好奇怪。 他临行曾有言相托，托我替他做他媒。听说就是玉山才。 还不知贤弟要娶谁？ 三伯呀，英台乃是女子门。 英台是个女的。 是啊。 英台是个女的。 是啊。 如此说来，九妹就是英台，英台就是九妹啊。英台她自己做媒自己配。 三伯，既有婚约，何不前去求亲？快去禀明先生，下山同英台去吧。 多谢师母，多谢师母，多谢师母。 去吧。 师舅，师舅。哎。叫师舅快与我行装走。 啊，这个行装？哎，相公。哎，相公，相公。 相公。想起了18里相送他到太平。他曾经梅花透露春宵心，我今是泥塑木雕不知音，记得成了人不了关。他曾经的樵夫为妻把柴担。 相公，怎么样？ 下了山不知道，他说是水里的鸳鸯两人双。不知道啊，几条河，应该是山不正直，也得我啊。 相公，你说的也是啊。哎呦！ 四秋，哎。他这是独木桥上这里的挽牛郎。想起了观音面前好拜堂。 相公，喏。 一张张壁不拆不透，应该是对牛弹琴，这牛就是我两兄长。 相公，喏。 一句是长亭在，在长亭他亲口许九妹啊，想不到九妹就是祝英台。英台，你这个媒啊，做得对。就是青山有水在，欢欢喜喜唱起了。英台叫我花轿早去陪，那英台叫我两兄早相会呀。报纸，这回这花结了个双瑞，这花双瑞喜事来。 喜事，喜事。 爹爹。 英台，你的喜事来了。今日媒人我家来，为父将女亲自配，如今盼得成龙婿，我做家门也多光彩。 爹爹不知你家儿配谁， 他就是有才有势太守之子那文才。 爹爹，女儿不配。 门当户对，怎是不配呀？ 女儿不嫁。 为何不嫁？ 啊，儿女是为爹爹终老一生。 为父岂能误了儿的青春呐？ 女儿，不愿。 小姐。 哦，我明白了。银心，你陪小姐读书三载，做了些什么？ 这， 讲。 小姐。 银心，你但说无妨。 小姐在杭城读书三载，一结那会稽梁山伯相公，二结金兰莺莺宝莲，18里送别张亭，小姐还。小姐还亲口许君媒。 爹爹。 英台呀，岂不闻婚姻大事，当由父母做主啊！ 爹爹，女儿长定亲许。 无媒无聘，做事不端。 以死我为媒，以三载为聘，于理无亏呀。 英台， 爹爹。 启禀员外，门外有梁山伯前来拜见。 梁兄，爹爹。 命梁相公书房稍坐，不得怠慢。 是。 梁兄。 英台，我看你还是不见的好。 爹爹，我与梁兄义结金兰，同窗三载，远道来访，岂可不见？ 英台呀，你也是马家的人了啊！ 女儿未曾言语。 马家乃是簪缨世家，阀约门第。 梁家虽不贫寒，也是清白人家。 英台，你放肆！你若不嫁马家，有辱门第。 要女儿嫁马家，我怎能乃是天经地义。你若执迷不悟，胡作非为，不但有辱门楣，也为礼法所不容。 礼法？ 英台呀，为父平生哪一件事不依从于你呀？唯有这婚姻大事非同儿戏。为父已将你许与马家，我是万难更改。年年有三不，有洁白之女，就容你一见。你要好言相劝于她，叫她另娶淑女。明天有请梁相公。英台呀，不要泪人满面，有失礼节。 梁相公，请。梁相公，小姐在哪里？ 梁兄。 贤妹。 梁兄，请坐。 贤妹，请坐。 梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安适。 托梁兄之福，也还好。梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与巡抚大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你。兄啊，你讨九妹是哪一个？就是小妹 凤英飞。愚兄知道。就是贤妹梁山伯与祝英台，前世姻缘用来 见他欢笑我心碎，他怎知爹爹已将我终身配。 久别重逢真欢喜，因我脸上皱上眉。 梁兄啊，我有一件伤心事，要向你说。口难开。 哎，你我之间还有什么话不能讲的？今日无妨。 梁兄， 何事？ 自从小妹被你归来，爹爹做主，也叫小妹的终身。 终身。啊， 许配哪家了？ 马家，马， 马太守的儿子马文才。梁兄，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 梁兄。 你，你，你好，你在长亭是做媒，说到家有小九妹，既然九妹就是你，你为何又许马文才？ 梁兄啊，难道你小妹心意尚不知？君子心啊，小妹寸心已粉碎。梁兄啊，梁门非有你单丁子。白发老母，梁兄你，你去算你。不，我哪怕九天玄女都不爱。梁兄你特地到山，小妹无言可难为。两杯三酒敬梁兄。想不到我得来讨嫂子酒一杯。啊，梁兄啊，我与你两兄难成对，弟弟是赢了马家妹，我与你两兄难成婚，弟弟失了马家聘，我与你两兄难成呀，弟弟赢过马家子，梁兄啊，弟弟之命不能为马家死。亲难杨兄！这种种仙子小妹，来了，来 贤妹，愚兄决不怨你。你可知我为你 一路上等等回里。杨兄啊！愚兄病好，再来看你。愚兄告辞。 梁兄， 让小妹来送你一程。梁兄啊。 相公，相公，相公，起来取药。相公。 三伯，三伯，三伯，母亲，你回来了。 为娘回来了。 不知英台他来不来啊？啊，他不来嘛。母亲，你可曾对他言讲，三伯病入膏肓，只求见他一面才是哦。 为娘也是如此说来，怎奈英台已是马家的人了。啊，今有书信一封，青丝一绺，叫为娘带回，以慰我儿病中想念。 待儿看。万重山。无敌往事成双。这样命啊，我竟孑然独行，我好伤，我好悔呀！贤妹，我来与你拜堂了，我来与你拜堂了。贤妹，贤妹，贤妹。 梁兄。 相公，三伯，相公，三伯，三伯，三伯， 相公。 母亲，英台已到马家为人，看来儿命不久。三伯，娘啊，儿有重忧。拜托啊！前面难挽回，而今换取死不孝。儿的娘，身体虚弱。英台呀，三番两次劝儿多遭，你为何总是不理不睬？想为你费尽心血，莫非为儿的终身着想？今日大喜之日，你却不送葬。英台呀，你总该替为父想想哦。英台，你为何千言万语都劝不醒？ 女儿是顾家人。 木已成舟难挽回。我宁死不让马家门。 你不上马家，又是何人？竟攀了这门高亲，难道我得罪了你不成？你要我气死你白发老母！ 小姐，小姐。祝小姐，相公叫我把这玉扇坠送还于你。他说今生无缘得来世，人不成双蝶成对。你家相公，他已经死了。 英台，英台，英台快醒醒，英台快醒醒，英台，英台，英台。 启禀员外，马家彩轿来临，请员外即刻下楼。 啊！哎呀，英台，人死不能复生，还需自己保重，先去好好为小姐梳妆打扮。 小姐，小姐。 梁兄也死八年 回。小姐， 见老夫的家深深在。山盟海誓岂能违？我生死要在梁山 英台，小姐，你怎么还不梳妆啊？英台。 请祝小姐上轿，请祝小姐上轿。 英台，英台。 爹爹爹儿上轿。儿有一事来求 恳。快讲，快讲。 孩儿要桥前两盏白纱灯，桥后3000紫银钿，花轿新房木桥枕，女儿要白衣素服去见梁兄们啊。 英台，今日马家来迎亲，你怎能去见三伯们？ 倘若爹爹不答应，要儿上轿还不能。难再问。啊！